ริญรุ่งเรืองจังซี่ล่ะ เฮ็ดทำใหญ่หลายหลัง เอาหมดนี่ล่ะ เอ้ย หลานสิแก้นน้ำ น้ำมาบัดนี้ เทวดาลงมา สิได้น้ำ น้ำ น้ำ เอาได้บ่ สุดแสนที่จะอบอุ่นเมื่อพี่น้องทางสารคามได้เห็นน้องธิดาลาวมาเคลื่อนไหวในงานบุญกฐิน มื้อนี้ก็เลยมาผูกคอต่อแขน ฮับเอาเป็นลูกเป็นหลานชาวสารคามอีกคนหนึ่ง จะได้เป็นเด็กน้อยชาวไทยเต็มตัวแล้ว น้องธิดาลาว ทักทายสบายดี FC ทุกๆท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่ง ต้องขออภัยท่านผู้ชม หว่างกี้นี่ก็บอกว่าคลิปสุดท้ายแล้ว แต่ว่ามันยังบ่ทันท้ายสุด ข้อมูลข่าวสารของน้องธิดาลาว ยังหลั่งไหลเข้ามาเทมาท่านผู้ชม เฉลิมฉลอง 2 ล้านวิว แบบอึกกระทึกครึกโครม ทั่วคุ้มหมู่บ้านของศรีวิไล พ่อๆแม่ๆ หลั่งไหลกันเข้ามาอยู่ที่คาเฟ่นอนนา ท่านผู้ชม FC แฟนคลับ จัดพาข้าวพาขวัญ เฮ็ดแบบประเพณีลาวแบบดั้งเดิม ผูกคอต่อแขนเอาน้องธิดาลาว เข้ามาสู่ดินแดนสารคาม ต่อนี้ไปคือเป็นลูกเป็นหลาน เป็นญาติพี่น้องทางสารคาม 100 เปอร์เซ็นต์แล้ว จะดีจะงาม มันก็ขึ้นกับทุกคน บ่งบอกสั่งสอนเอา อันใดจะดีจะเก่งในอนาคตก็ต้องอยู่ในสายตาของทุกคน เห็นตัวใดบ่ถูกบ่ต้อง นางเดินบ่แม่นป่อง ล่องบ่แม่นทาง ให้พ่อแม่พี่น้องทางสารคาม ตักเตือน เว้าบอกสอน มันคงจะเป็นการดี ข้อยเชื่อว่าประเพณีแบบนี้ มันยังสืบทอดฮอดปัจจุบัน โดยเฉพาะคนลาวคนไทย การมัดอู้สู่ขวัญ โดยเฉพาะคนอีสานกับคนลาว มันเป็นสิ่งที่สำคัญที่สุด การที่จะเป็นลูกบุญธรรมผู้นั้น การที่จะเป็นลูกฮักแพงผู้นี้ การที่จะเป็นเพื่อนผู้นั้น หมู่ผู้นี้ มันต้องได้ผ่านพิธีกรรมตัวนี้ บางคนนี่ก็เอาทางด้านเอกสารทางกฎหมายมา มันยังบ่จำ มันยังบ่สั้นจำ ถ้าไผเป็นคนอีสานหรือคนลาวจะฮู้จักกันดีว่า การผูกคอต่อแขนนี่นะ มันศักดิ์สิทธิ์กว่าใบสัญญาทางด้านกฎหมายด้วยซ้ำไป ท่านผู้ชม เมื่อ 57 นาทีที่ผ่านมานี่ พ่อภูศรีวิไลได้มาโพสต์วิดีโอสั้นๆ พร้อมเขียนว่า พี่น้องทางสารคาม ผูกแขนฮับขวัญธิดาลาว ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วข้อยก็รู้สึกดีอกดีใจ บ่ว่าจะทางด้านวิถีสมัยใหม่ พ่อภูศรีวิไลก็เฮ็ด คือกำลังแล่นทางด้านเอกสาร ทางฝั่งลาว ทางฝั่งไทย เพื่อจะได้เอาลูกสาวไปเป็นลูกบุญธรรม บุตรบุญธรรม แล้วทางด้านพุทธศาสนาก็เฮ็ดมาตลอด บ่ว่าจะเป็นการยกอ้อยอคู บ่ว่าจะเป็นการผูกคอต่อแขน ก่อนหน้านี้ มื้อวานมื้อก่อนนี่ก็ผูกคอต่อแขน ตอนนั้นผูกคอต่อแขน ฮับเอาพรรค ฮับเอาพวก ฮับเอาหมู่เอาเพื่อนที่มาโฮมกันเฮ็ดบุญกฐิน แต่มื้อนี้จัดให้เฉพาะน้องธิดาลาวเท่านั้น ท่านผู้ชม อยากจะให้ทุกคนไปชมภาพบรรยากาศเล็กๆน้อยๆ จากเพจของพ่อภูศรีวิไล แล้วจึงมาพ้อกันในช่วงต่อไป พ่อกับลูก เอาพ่ออีภูมาแม่ มาจ้ะแม่ มา มาเด้อ ผู้เป็นพ่อเป็นแม่ นี่ล่ะแนวสิอุดมสมบูรณ์น่ะ ขอบคุณขอลูกเต้า ขอบคุณขอบคุณ เอาเฮ็ดหยังก็ให้เจริญรุ่งเรือง บ่ว่าจะประสบโชคดีแล้ว ได้โอกาสดีแล้วมื้อนี้ แก่ชีวิต ได้โอกาสดีแล้วมื้อนี้ เอาให้ ความเป็นไปเป็นมา อุดมสมบูรณ์จังซี่ล่ะ คือไทยสวยงาม เฮ็ดหยังก็ให้เจริญรุ่งเรืองจังซี่ล่ะ เฮ็ดทำใหญ่หลายหลัง เอาหมดนี่ล่ะ เอ้ย หลานสิแก้นน้ำ น้ำมาบัดนี้ เทวดาลงมา สิได้น้ำ น้ำ น้ำ เอาได้บ่ หลานสิแก้น เฮ็ดทำใหญ่โพด น้ำไม่ไฟเสียงมันลงดี เอาก่อน เอาเดี๋ยวสิ ผู้คนก็จะได้ผูกฝ่ายแขน ผูกคอต่อแขน ขวัญเอาขวัญลูกขวัญหลานมา คืนซะก่อน ยำท่านเบิด ลง แม่มนต์ตำบลใด พ่อจ้า หางเสือต้องมีตลอดไป จำไว้นะ คำพูดน่ะ คุณยายสอนแล้ว แล้วมันเป็นเสน่ห์อีกอันหนึ่งที่หนูยังขาดอยู่นะคะ นอกจากความดีแล้ว จับมือพ่อด้วย จับมือพ่อด้วย อยู่ในพิธีสู่ขวัญหรือว่าผูกแขน หรือคนลาวเขาเอิ้นว่าผูกคอต่อแขน ท่านผู้ชม FC แฟนคลับ ผู้เฒ่าแม่เฒ่าเขาก็บอกก็สั่งก็สอนน้องธิดาลาวได้ เฮ็ดแนวนั้นแนวนี้เด้อ เฮ็ดแนวนี้แนวนั้นเด้อ บางอย่างดีเขาเจ้าก็ส่งเสริม ย่องยอสรรเสริญ บางอย่างบ่ดีเขาเจ้าก็พากันตำหนิติชม แล้วก็มีการป้อนขอกป้อนไข่ให้พ่อกับลูก นั่นหมายความว่าได้เป็นลูกเป็นเต้ากัน ในพิธีทางพราหมณ์หรือทางประเพณีวัฒนธรรมของลาวและก็อีสานของเมืองเฮาเรียบร้อยแล้ว ผูกคอต่อแขนมัดติดกันเอาไว้ ต่อนี้ไปคือพ่อภูศรีวิไลบ่สามารถปะละถิ่มลูกสาวคนนี้ไปได้ ท่านผู้ชม แล้วก็ในงานนี้ก็ยังมีน้องปาด ไอ้เค แล้วก็มีทั้งไอซ์ แล้วก็น่าจะมีแม่แท้ๆของน้องธิดาลาวก็น่าจะอยู่นำบ่ แต่ว่าบ่เห็นเพิ่นแพนกล้องไปหาท่านผู้ชม รายละเอียดคันอยากเบิ่งคลิปยาวกว่านั้นก็สามารถเข้าไปเบิ่งทางช่องยูทูบของพ่อภูศรีวิไลก็แล้วกัน เห็นลาวเอาลงอยู่ท่านผู้ชมเนาะ เดี๋ยวเจบ่าวลาวก็คันจบคลิปนี้แล้วก็จะเข้าไปเบิ่งอีกเทื่อนึงอยู่ในหั้นว่าจะมีเห็นแม่แท้ๆของน้องธิดาลาวได้มาผูกคอต่อแขนบ่ ก็อยากให้ทุกคน อยากให้ทั้งพ่อภูถ่ายคลิปของแม่แท้ๆของน้องธิดาลาวมาให้เอฟซีแฟนคลับได้เบิ่งแหน่ ก็คือว่าแหละท่านผู้ชม คนบ่เคยเข้าหน้ากล้อง คนบ่เคยเข้าหน้ากล้อง มันก็จะเขินๆอายๆแหน่จักหน่อยหนึ่ง อันนี้มันเป็นวิถีชีวิตแบบใหม่ ในเมื่อลูกสาวกลายเป็นนักร้อง กลายเป็นคนโด่งคนดังแล้ว แต่ว่าพ่อๆแม่ๆคันบ่มักก็จำเป็นต้องได้เฮียนเอาเทื่อละเล็กละน้อย โอ้ มีอยู่ มีอยู่ เห็นแล้ว เห็นแวบหนึ่งท่านผู้ชมเอ้ย ก็คาดว่าผูกคอต่อแขนให้ลูกให้เต้าแล้วก็มื้ออื่นมื้อฮือก็น่าจะเดินทางกลับลาวหั้นแหละท่านผู้ชมเนาะ เจบ่าวลาวเห็นแนวนี้แล้วก็รู้สึกดีอกดีใจ รู้สึกอบอุ่น เห็นแล้วก็มีฮอยยิ้มไป บ่คิดบ่ฝันว่าผู้เฒ่าผู้แก่ทั้งพี่น้องทั้งสารคาม โดยเฉพาะคือหมู่บ้านของบ่าวภูศรีวิไลที่อาศัยอยู่ ก็บ่คิดบ่ฝันว่าเขาเจ้าจะให้เกียรติ โอบเอื้ออารี ฮับเอา เถิงว่าบ่แม่นเลือดเนื้อเชื้อไขของดินแดนแห่งนี้เนาะ ข้ามโขงมาแต่ฝั่งนั้น แต่เขาเจ้าก็คือว่าแหละ คือกับเจบ่าวลาวมีความรู้สึกแหละ คันว่ามาเจอคนทางภาคอีสานนะ มาท่องมาเที่ยวมาหลิ้นอยู่ทางลาวนะ เจบ่าวลาวรู้สึกว่าเป็นพี่เป็นน้อง เป็นหมู่เป็นเพื่อน ทั้งๆที่บ่ฮู้จักกันเลย เจอกันครั้งแรก แต่รู้สึกว่าดีอกดีใจ อยากโอบกอดเอามาเป็นลูกเป็นหลาน เป็นญาติมิตรพี่น้อง มีความรู้สึกแนวนั้นเด้ และข้อยก็เชื่อว่า คันถ้าคนภาคอีสานเห็นคนลาวไปหลิ้นไปเที่ยวทางนั้น เขาก็สิมีความดีอกดีใจ คิดว่าเป็นพี่เป็นน้องคือกันแหละ เพราะว่าพวกเขาก็ฮู้จักกันดี คนทางนั้นกับคนทางนี้ มันก็ชาติพันธุ์อันเดียวกัน เป็นคนเชื้อเผ่าพงศ์พันธุ์อันเดียวกัน แต่ว่ายุคปัจจุบันนี้มีการแบ่งแยกดินแดน อยู่คนละประเทศ แต่คำว่าลาว คำว่าความเป็นลาว มันก็ยังมีอยู่ทางภาคอีสาน บางคนก็ยังเอิ้นว่าตัวเองเป็นลาวเนาะ คันสิว่าเป็นคนประเทศใด เอิ้นว่าเป็นคนไทยเชื้อสายลาว หรือว่าคนไทยชนเผ่าลาว คืออยู่ทางลาวนี่มีหลายชนเผ่าใด ประเทศหนึ่งนี่มันเป็นไปบ่ได้ จะมีแต่ชนเผ่าเดียว และอยู่ในไทยก็บ่แม่นว่าจะเป็นชนเผ่าสยามหมด บ่แม่น มี โอ้ มีหลายสิบชนเผ่า บ่ว่าจะเป็นชนเผ่าลาว ชนเผ่าจีนก็มี ชนเผ่ามาลายู ชนเผ่าไทยใหญ่ เห็นบ่ ผสมประสานกัน เกิดมาเป็นชนชาติไทยปัจจุบันนี้ ลาวก็เช่นเดียวกัน มีม้ง มีหยังต่างๆ ลาวเทิง ลาวสูง ลาวลุ่ม เห็นบ่ล่ะ หลายๆ รวมโตมาเป็นประเทศเดียวกัน ท่านผู้ชม เอฟซี แฟนคลับ เอ้า เจบ่าวลาวก็ขอฝากฝังคลิปนี้ไว้อ้อมอกอ้อมใจ เอฟซี แฟนคลับ ทั้งภายในและก็ต่างประเทศ พากันกดไลค์กดแชร์ เพื่อสนับสนุนเจบ่าวลาว และก็เพื่อเป็นกำลังใจให้น้องธิดาลาว ให้โด่งดังเปรี้ยงปังต่อนี้ไปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี